เอาละวะนี่ เอาด่ายายเล็กเนาะ บ่ด่ายายเล็กสิด่าไผ หาเอิ้นคนผู้นั้นผู้นี้ ตั๋วคนผู้นั้นผู้นี้เข้ามาปฏิบัติธรรม มานอนวัดเด้อซั่น ผู้เขามานอนตามที่เพิ่นตั๋ว เขาได้ดีเบิดเด้บัดนี้ เจ้าของนั่นคอยจอบ ถ้าจะเสียดจอบ ถ้าจะจับผิดผู้นั้นผู้นี้เด้ เห็นบ่ รีเทิร์นซ้ำ จอบ ถ้าจะผิดกันกับคนขับรถ เฮ้ย ผู้ข้านี่เครียดมาก จอด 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 สิลงเดี๋ยวนี้ บอกพญากองไว้ ถีบลงเลยก็ยังว่า มันออกบ่ทัน บางที เวลามันบ่ได้ดังใจ เวลามันผิดใจ หันเข้ามาเบิ่งผู้อยู่เบื้องหลังมันคือเจ้าของน่ะแหม เขาก็เป็นคนจังซั่น ก็ซ่างเขา นี่เป็นวิธีฝึกหัดละอารมณ์ความรู้สึกบ่พอใจเด้ จักว่าล่ะ เขาก็เป็นคนจังซั่น ก็ฮู้กันเห็นกันมาเท่าใดแล้วเนาะ กูคือสิเป็นคนจังซี่ตั๊ว แล้วก็ฟังธรรมก็ฟังอยู่ว่า เพิ่นให้ละอารมณ์ความรู้สึกต่างๆ ที่มันในความยินดีนั่นแหละ จนเฮาสูน โกรธเกลียด โมโหหยังก็เพราะว่าเกิดจากความยินดีพอใจของเจ้าของฝ่ายเดียว ฝ่ายอื่นบ่เอา ถ้าจอบ แต่ถ้าผิดแล้ว ผู้นี้ผิดแล้ว ผิดหยัง ผิดใจกูเด้ บ่แม่นนั่นเด้ อันใดมันบ่แม่นเรื่องเสียชีวิตทรัพย์สิน คอขาดบาดตายนี่ ก็บ่ต้องอิหยังดอก ปล่อยๆ รู้จัก ปล่อยเขาก็เป็นคนจังซี่ ยายหอมก็เป็นคนจังซี่ ผู้นี้เป็นคนจังซี่ จังซี่ จังซี่ ก็ละไป ค่อยๆ บอก ใช้วิธีคำเว้าเป็นประสานสมานมิตร เอาจังซี่นะ อันนี้เว้าบ่อยู่หลายก็นั่นนี่ หลายๆ อย่างเพิ่นให้ละอารมณ์เด้ ตัวใหญ่มันเด้นี่ ธรรมะทั้งเบิดมารวมที่ใจ คืออารมณ์ความรู้สึกทั้งเบิดนั่นแหละ อันภาษาเขียนมันซื่อดอก ใจ จิต ตัวสังเกต จิต ตัวสังเกต ตัวแยก ตัวแยะ ตัวคิด ตัวพิจารณา ตัวให้ฮู้ คำว่าผิด คำว่าถูกนั่นน่ะ ถ้าบ่มีธรรมพระพุทธเจ้านั่น มันบ่ทันรู้จักดอกผิดถูก มันรู้จักแต่ว่าผิดใจกูหั่น บ่ถูกใจกู ผู้นี้เว้าบ่ถูกใจ เฮ็ดบ่ถูกใจ มันก็มารวมลงนี่ ละตัวภายในเด้ ละความบ่ได้ดังใจ และก็ละฮอดความได้ดังใจ และบ่ได้ดังใจพุ้นเด้ แต่ยายนวลลาวมาทีหลัง ลาวยังเข้าใจกว่าอีกเนาะ แม่นบ่ นส นวลจันทร์ ลาวมาทีหลัง ลาวยังเข้าใจ ลาวยังหลายๆ อย่างที่มันคลี่คลายออก ตั้งแต่กี้ลาวก็บ่ถูกใจคือกันแหละ จักแม่นอีหยัง เฮ็ดอีหยัง หกอือคืออยู่ ยามใดสูสิเก็บ ตาดูนตาแดงไปกวาดตึมๆ ใส่เขาเนาะ เขาก็นอนเสยเด้ แต่ของเก็บงอมๆ แล้วก็คิดเอาอยู่ผู้เดียวนั่นล่ะ บ่เป็นระเบียบ บ่เรียบร้อย บ่นั่นบ่นี่เด้ แม่นบ่ซั่น เอาอยู่เจ้าของผู้เดียวเด้ เขาก็นอนเบิ่งโทรทัศน์หยอกกันตุ้งติ้งตุ้งติ้งอยู่ แต่ของสิตายอยู่แต่เจ้าของนั่นน่ะ นั่นแหละ ปล่อยๆ มันมั่ง อีหยังอีหยังก็ปล่อยๆ มันมั่ง เรียกว่าล่ะ อันนี้เว้าเรื่องมาวัด คิดยากไปเบิดสารพัดเด้ แต่ว่า โอ้ย บ่มีเวลาดอกอาจารย์ ว่านี่ ก็บ่มีแล้ว มันเอาเวลาไปใส่อันนั้นแหม ยังว่าแย่งมันมาลองเบิ่งดู สิเป็นจั่งใดนะ มันก็ค่อยปล่อยค่อยคลายออกจากความรู้สึกที่ยึดมั่นถือมั่น กับเรื่องราวต่างๆ กับคุณในระเบียบ จักว่านั่น ผู้หนึ่งเจ้าก็คือกันนั่นแหละ มันก็ปล่อยออกจากคำว่าคุณในระเบียบ อันนี้ต้องวางนี่ อันนี้ต้องจัดนี่ อันนี้ต้องแบบนี้ แบบนี้ อื่นๆ เขาเฮ็ดบ่ถูกใจ บ่ทันใจเนาะ เฮ็ดเอาเองล่ะ เฮ็ดเอาเองพร้อมทั้งจ่มไปพร้อมเด้ เจ้าของกำลังเผาเจ้าของ ตัวกายก็เฮ็ดไป ตัวใจก็เผาเจ้าของ จั่งซั้นล่ะ ทั้งสูน ทั้งเว้า ทั้งหยัง ทั้งจ่ม ทั้งด่าไปนำเบิดซุแนวนั่นแหละ นั่นแหละธรรมะแท้ๆ ความจริงของคำว่าทุกข์ ทุกข์อยู่ตัวนี้แหละ ในความรู้สึกที่บ่ได้ดังใจ บ่พอใจ ในพอวาง พอเลิกก็เลิก พอปล่อยก็ปล่อย ก็จั่งซั้นหนึ่ง หลายๆ รุ่นแล้วเด้ เขาเฮ็ดมาเนาะ แล้วก็ตายไป หลายๆ รุ่นตายไป ตายไป ตายไป แต่ว่ามันบ่ตาย เพราะว่ามันยึดในอันนี้แหละ มันแล้ว มันบ่แล้วเป็นเด้ งานทางโลกบ่มีแล้วเด้ ถ้าเฮาบ่แบ่งเคิ่ง งานทางโลกถือว่าเป็นเครื่องเลี้ยงร่างกายซะ เป็นเครื่องเลี้ยง ให้มีที่อยู่อาศัย มียาแก้ปวด มีอาหารอยู่นั่น มันพอเพียงแล้ว บ่เป็นหนี้เป็นสิน หรืออิหยังบ่เป็นสมควรสิปล่อยก็ปล่อยมันออกมาซะ แบ่งภาคกันซะก่อน ภาคโลกภาคหนึ่ง ภาคธรรมภาคหนึ่งซะ ถึงเวลาธรรมก็ตัดสินใจเด็ดขาดออกมาโลด ออกมา มันก็ได้รับความวางได้ มันรู้จักวิธีวางจิตของมันเองดอก ในการงานต่างๆ นานาน่ะ ให้ระลึกถึงหม่องสุดในเวลามันสูญ สุดคือตายแหม แม่นบ่ซั่น หาเงินมาทั้งเบิดนี่ แต่ของเฮ็ดงานขยันขันแข็ง เก็บเงินไว้ เก็บเงินไว้ บัดฮอดยามป่วยก็เอาเงิน รู้จักบ่ มารักษาสุขภาพ ให้มันได้ความแข็งแรงคือเก่าเนาะ ที่จริงถ้าสุขภาพทางจิตของเฮามันดีนั่นน่ะ กายมันบ่ป่วยดอก รู้จักบ่ล่ะ คนมันป่วยเพราะมันคิดมาก คิดไปเบิดซุเรื่อง อันนี้บ่เข้าตากู นี่บ่เป็นระเบียบ บ่สะอาดเนาะ บางทีมันก็สะอาดอยู่หั่นแหละ แต่ว่ามันจุกจิกจุกจิกในเจ้าของนี่เนาะ ก็เป็นจั่งซั้นแหละ คำเว้าบ่เข้าหูกูวะ นั่นแหละ ตา หู จมูก อันนี้แหละ จั่งซั้น ถ้าเฮามาจั่งซี้แล้ว เฮาก็คอยฟัง แล้วก็สิค่อยๆ เข้าใจในการวางดอก ระลึกไป ระลึกไป คนรวยกว่าเฮาก็ยังตาย เนาะ เจ้าฟ้ามหากษัตริย์ก็ยังป่วยแน่ กูก็สิบ่ป่วยเป็นบ่ กูก็สิแบกมีแต่กูนี่บ่ นี่หลายๆ อย่างนะ เฮาเทียบ เทียบเพื่อปล่อย เทียบเพื่อวาง เพื่อที่หาหม่องมันปลงได้เด้นี่ บ่แม่นเทียบเพื่อว่าให้มันเด่นกว่าเขาอิหยังเด้ นี่ล่ะ เป็นจั่งซั้น บัดนี้เฮาเข้ามาธรรมะแล้ว พอระลึกนึกถึงความตายแล้ว มันก็หยุด มันก็เพลาลงมาแน่ แล้วมันก็ย้อนขึ้นมาในฐานะครอบครัว กูก็พออยู่พอกินแล้วนะ ควรสิปล่อยไปแล้ว สร้างไว้ให้ลูกเนาะ สร้างไว้ให้ลูก สร้างไว้ให้หลาน เหลน หล่อน ไล่ไป วางอนาคตไว้เบิด เจ้าของไปเป็นเองเบิดเด้ จัก ถ้าบ่มีกูนี่สู ว่าเด้ ถ้าบ่มีกู ถ้าบ่มีกูนี่สูจั่งใด สิมีกินบ่ ว่าเด้ บ่มีผู้ใดปล่อยเจ้าของตายดอก อย่างขี้ร้ายมันก็ไปหากินเฟืองกินหญ้าเอาดอก ถ้ามันชั่วอีหลีหลายก็เลยเนาะ ให้มันหากินเฟืองกินหญ้า ก้มดูดกินน้ำนำดินนำยามฝนตก เขาบ่เป็นปานนั้นดอก ดีบ่ดีแนวทางของแต่ละคนไผมันนี่ เขาอาจสิมีอันใดอันหนึ่งตั้งหวังไว้ของเขาเนาะ อันใดก็ซ่างที่บ่ไปทำลายผู้ใดเสียชีวิตทรัพย์สิน ในความหวังของลูกๆ หลานๆ นี่ ปล่อยเขาโลด ให้เขาเฮ็ดสิ่งที่เขาพอใจ สิ่งที่เขาพอใจนั่นแหละ เขาสิเฮ็ดได้ดี แต่ว่าเฮากันบ่พอใจในสิ่งที่เขาเฮ็ด ไปเอาความพอใจของเจ้าของ อยากให้เขาเฮ็ดแบบนี้แหม นะ จั่งสิดีนะ อ่านขาดเลยล่ะ เนาะ แม่นบ่ล่ะ จั่งซั้นแหละ แนวทางของไผของมัน บ่ซั้นสิว่าบ่ สัตว์โลกมันก็ย่อมเป็นไปตามกรรม ถึงเฮาสิมีความรัก ความปรารถนา ความหวังดีสุดซึ้งขนาดใดก็ซ่าง ถ้าเขาบ่เฮ็ดแล้ว เฮาสิเฮ็ดหยังกับเขาได้ ก็ปล่อยออกมา อันนี้ก็เบิ่งอีกอย่างหนึ่ง คือในความผิดความถูกโดยชอบธรรมนำเด้ซั้น เขาบ่เฮ็ดให้ผู้ใด ทำลายผู้ใดเสียชีวิตทรัพย์สินเสียหายนั่นนี่แหละ ปล่อยเขาอาชีพเขา เข้าใจบ่ล่ะ บ่แม่นว่ากลุ่มให้มาอาชีพกู บ่แม่นมาบังคับให้เขาได้ตามใจกูนี่ นี่ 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 จั่งสิดี ว่าเด้ แต่เขาบ่เฮ็ดนำได้สูญอยู่แต่เจ้าของล่ะ หาลางคนก็พ่อแม่มีมารยาล่ะ นะ ทำท่าไข้ ทำท่าป่วย ทำท่านั่น ฟาดวู้วู้วี่วี่ ลูกอกตัญญู ว่าเด้ เจ้าของหั่นอกตัญญู จักว่า บ่แม่นว่าพ่อแม่สิถืกเสมอไปเด้อ เสแสร้งแกล้งมารยา ทำท่าป่วย จักว่าล่ะ อยากให้เขามาเอาใจเจ้าของ มีเบิด ก็ยังว่า นี่แหละปัญหาหลายๆ อย่าง อย่าคิดว่าตั้งแต่สิเฮ็ดนำพ่อแม่บ่ดีแล้วมันสิบาป ถ้ามันถูกต้องโดยชอบธรรมแล้วมันบ่บาปดอก พ่อแม่นั่นบาป จักว่า มันกังวล มันเร่าร้อน อยากได้ดังใจ มันสูน มันฟึดฟัดฮวนห้วยอยู่ในเจ้าของเอง แล้วแสดงมายาอิหยังต่างๆ นานา เพื่อให้ผู้อื่นแล่นเข้ามาเอาอกเอาใจ ให้ผู้นั้นมาอบรมลูกให้แน่ ผู้นี้มาอบรมลูกให้แน่เนาะ อบรมเจ้าของหั่นไปหยัง นั่นแหละ นี่เว้าตามที่เป็นไป ความเป็นไปของโลกมันก็เป็นจั่งซั้น ถ้าเฮามีธรรมแล้วเฮาก็แยกเอาตั๊วเนาะ แยกอันนี้ผิดนี่ถูกโดยธรรมแล้ว มันก็แม่นความเพิ่นไปนี่ คือคนส่งลูกไปโรงเรียนนั่นแหละ ผู้ใดก็อยากให้เรียนจบเป็นเจ้าเป็นนายเบิด แต่ว่ามันไปหากินยาบ้า มันไปหาสูบซา หาเล่นการพนัน เฮาสิเฮ็ดหยังกับมันได้ ก็มันไปวิดตาเฮาแล้วเนาะ จั่งซั้นล่ะ หลายๆ อย่างเพิ่นวางบ่เป็น เอาเป็นว่ายังมีความหวัง เอาเป็นว่ายังมีความรู้สึกให้อยากได้ดังใจ เอาเป็นว่าเกิดเบิด ถ้าผู้ใดยังเห็นทางพ้นทุกข์แล้ว หันเข้ามาที่มรรคมีองค์แปด เพิ่นก็บอกไว้แล้ว ปูทางนั่งไว้แล้ว ทั้งนั่งทั้งนอนไว้แล้ว หันเข้ามาทำความเข้าใจกับตัวเองให้มันดี ตราบใดที่ยังมีความปรารถนาอยู่หั่น ตราบนั้นก็คือเกิดต่อไป บ่มีหม่องจบก็แล้วกัน บ่มีจบ บ่มีสุด เกิดอยู่หั่นละ ผู้ใดสิว่าบุญบ่มี บาปบ่มี ก็เป็นเรื่องของไผเลยอัน ผู้ใดสิว่าเรื่องอดีตชาติบ่มี หรือว่าอนาคตบ่มี ก็เรื่องของไผคือกัน คันเฮาน้อมเข้ามา มื้อวานมันยังมีอยู่เนาะ ผู้ใดเห็นมื้ออื่นได้ เอ้า ยายน้อยเห็นอยู่บ่มื้ออื่น เนาะ มื้อวานนี่เห็นอยู่เนาะ แต่ว่านี่มื้ออื่นบ่เห็นเด้ แต่ว่าถ้าอันเห็นเดี๋ยวนี้ได้ เห็นเดี๋ยวนี้เห็นได้ ระลึกไปในอดีตนี่ คนเกิดมาตายมาเท่าใดล้านแล้วเนาะ ตายมานับบ่ได้แล้วนะ แต่ว่าอนาคตต่อไป ก็คิดออกได้ว่าต้องตายเนาะ ก็คิดออกได้ว่าต้องมีมื้ออื่นเนาะ แต่ว่าเฮาอยากไปเกิดชาติหน้าอยู่ คือว่าหันเข้ามาในปัจจุบัน ลัดสั้นเข้ามาเบิ่งจิตเจ้าของเองนั่นแหละ จิตในจิต อันใดที่มันคิดไปนอกลู่นอกทาง ที่มันเป็นอารมณ์ร้าย ชั่วร้าย แต่คนบ่มีธรรมเขาบ่เข้าใจดอก อันใดชั่วร้าย บ่ฮู้จัก ถ้าเอาธรรมพุทธเจ้ามาเข้ามาเป็นเครื่องแบ่ง เครื่องแยก เครื่องแยะออกจั่งซี้ โอ้ อันนี้กูคิดผิดเด้ ผิดทางพระพุทธเจ้าสอนไว้เด้ หันเข้ามาคิดใหม่ตั๊ว บ่ซั้นสิว่าสัมมาทิฏฐิ สัมมากัปโป วาจากัมมันโต อาชีโว ไปเรื่อยๆ คือคนชั่วทั้งหลายนั่นแหละ พวกคนชั่วคนเลวมักสิเว้าประกาศและโฆษณาความชั่วความเลวของผู้อื่นเด้ ลักษณะนั้น ให้ฮู้จักไว้เลยว่าคนผู้นั้นสะสมเอาเฉพาะความชั่วความเลวเฉพาะของตัวนี่แหละ บ่ฮู้จักดีของตนอีก แล้วก็บ่จักดีของผู้อื่นอีก ฮู้จักแต่เลว ฮู้จักแต่ชั่วที่มันอัดบันทึกอัดแน่นไว้ แล้วก็คอยโพนทะนาแต่เรื่องผู้อื่น ผู้นั้นบ่ดี ผู้นี้เลว ผู้นี้ชั่ว แต่ว่าบ่ได้รู้ตัวว่าตัวเองเลว ตัวเองชั่ว บ่รู้พวกนี้ แต่คนเขาย้อนขึ้นมาก็ว่าเจ้าของเป็นคนดี บ่มีคนดีที่ไหนไปเว้าเรื่องเลวๆ ความชั่วของผู้อื่น คนดีแบบนั้นบ่มี ลักษณะนั้น ถ้าบ่มีธรรมแล้วบ่ฮู้จักอันใดเลวอันใดชั่วดอก ฮู้จักแต่ว่าบ่ถืกใจกู กูสิสูนขึ้น กูสิเอาชนะ กูให้มันได้ดังใจกู นั่นแหละภพชาติเกิดขึ้น ในอบายภูมิมันก็เกิดแบบนั้นแหละ ความบ่ได้ดังใจ ความใจฮ้อน เจ้าของรู้ในเจ้าของนะว่าเจ้าของคิดจั่งใด ความรู้สึกทางร่างกายเจ้าของ มันก็ส่งผลออกมาทางใด คนคิดมากส่วนมากป่วย เนาะ ก็ป่วยจั่งซั้นล่ะ ลองคิดดีๆ มาดู ให้กระแสพลังของจิตใจเฮานั่น มันเป็นสัมมาทิฏฐิ มันเป็นคิดดี คิดดี ใจมันสงบ เมื่อมันสงบ มันเย็น พลังดีๆ สิแผ่ซ่านออกมาทางร่างกาย ก็ค่อยลบล้างความเจ็บไข้ได้ป่วย ก็เกิดมีกำลังกายขึ้นมาอีก จั่งว่าทรงอารมณ์เป็นกุศลมั่ง ทรงฌานมั่ง อีหยังต่างๆ มันสิดีขึ้นเองดอก ว่าเฮาไป เฮาดึงเอาเองเด้ เรื่องแนวบ่ดีเข้ามาในใจของเจ้าของ เฮาไปคิดเข้ามาเอาเอง ตามตา หู จมูก ลิ้น กายเจ้าของ ไปสัมผัสสัมพันธ์ ไปรู้ ไปเห็น ไปฟัง ไปจด ไปจำมา ไหลเข้ามาฝังไว้ในเจ้าของเอง แล้วก็ให้อยากได้จั่งซั้น อยากเป็นจั่งซี้ ได้แบบนั้น เป็นแบบนี้ บ่แม่นบังคับบีบลูกเต้าเหล่าหลานไปอีกเด้ เนาะ เจ้าของเลยป่วย มันเป็นจั่งซั้นล่ะ ว่าน้อมหันเข้ามาเบิ่งเจ้าของเอง ถ้าอยากละ ธรรมะบ่ได้อยู่หม่องอื่น อยู่กายเจ้าของ อยู่ใจเจ้าของ อยู่สองหม่อง อยู่ในรูปกับนาม รูปคือร่างกาย อยู่ในรูปขันธ์ เวทนาขันธ์ สัญญาขันธ์ สังขารขันธ์ ถ้าผู้ใดแยกได้แล้ว ความรู้สึกต่างๆ สิเกิดแต่รูปขันธ์ เวทนาขันธ์ สัญญาขันธ์ สังขารขันธ์ และวิญญาณขันธ์เท่านี้นะ ส่วนแก่นใจกลางของจิตมันบ่มี คือใจเป็นของกลางได้แล้ว รู้ถิ่ม รู้ถิ่ม อันนี้ควร นี่บ่ควร นี่ควร นี่บ่ควร เท่านั้นเอง เขาสิเบิ่งซื่อๆ แต่ว่าบ่มีความรู้สึกในความอยากได้กับอยากเป็น เข้าใจบ่ยายน้อย บ่อยากได้หยัง บ่อยากเป็นหยัง แต่ว่าเฮ็ดไปเนาะ ก็เฮ็ดไปธรรมดานี่แหละ กว่าสิถึงจุดนี้ได้มันแม่นธรรมดาเด้ คนที่ถูกด่าแล้วบ่มีความรู้สึกทางใจเลยนี่ มันหายากเลยเด้เนาะ นั่นเพิ่นลนเด้ รู้จักบ่ล่ะ นี่มันสะเทือนไปเอาเองดอก รู้จักบ่ล่ะ ทางพุ้นก็คือกัน ทางพุ้นน่ะเฮ็ดตาปิ๊บๆๆๆ ก็หลบพุ้นหลบพี้เด้ ลางเทื่อก็ลี้บังเสา นั่น นั่นแหละ มันเว้าไปลอยๆ มันทั้งไปเอาเอง เพราะว่าหยัง คนมันซ้อมผู้อื่น รู้จักว่า บัดนี้มันก็มาหาถืกกู เปื้อเข้ามาเนี่ย มันก็เป็นของมัน เป็นดดๆ ดาวๆ เป็น โอ้ย ว่ากูเรื่องนี้ซะน้อเด้ เจ้าอย่าคิดไปก่อนเด้ ข้อยก็ฟ้าวเว้าเจ้าคิดนั่นแหละ ผู้ใดต้องคิดเอาหยังออกมาให้จัก มันสะเทือนพี้ พวกเจ้าบ่เข้าใจดอก มันสะเทือนพี้ จักว่า ผู้ใดคิดนั่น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  แต่มันเกินไป มันสะเทือนเด้ มันคือมีอีหยังว่างๆ รองรับอยู่ คือกระจกนี่แหละ จั่งซั้นล่ะ มันสิรู้จักดอกหน้าผู้ใดเป็นจั่งซั้นแล้วนะ เอา พอละ สาธุ